ভাইরে, তুমি তুমার মনে ইতা ওয়াজ হুনিয়া আসরায়। তুমার বাপ মারা যাওয়ার বাদে কত রকমর বালা মুসিবত তুমার উপরে আইবো, সব তুমি সামলানি লাগবো। তুমার বাপ আছইন, মা আছইন, আত্মীয় স্বজন আছইন, তুমি যেমনে ইচ্ছা তুমার জিন্দেগি কাটাইরায়, যেদিন তুমার বাপর চউখ বন্ধ অইযাইবো, এইদিন তুমি দুনিয়া চিনিলাইবায় রে ভাই। ওয়াল্লাহি, আল্লার কসম, যেদিন তুমার বাপ চউখ মুজিলাইবা, এদিন তুমি দুনিয়াটা চিনতায় পারবায়। তুমার বাপ মারা যাওয়ার বাদে কত রকমর বালা মুসিবত তুমার উপরে আইবো, সব তুমি সামলানি লাগবো। যার গেছে মা বাপ আছইন, তার গেছে সাত রাজার সম্পদ আছে। যার গেছে মা বাপ আছইন, মা বাপ যার বাঁচিয়া আছইন, তার জান্নাতর দুইটা দরজা এখনো খোলা আছে। যার মা মারা গেছইন, বাপ মারা গেছইন, তার লাগি জান্নাতর দুই দরজা বন্ধ অইগেছে, হাজরিনে কেরাম। এর লাগিয়া তো মা বাপ থাকতে দোয়া লউক্কা, বাপ থাকতে বাপর মূল্যায়ন করতায়। আমি আমার জীবনে বহু বহু বিষয় আমি অনুধাবন করছি যে মায় বাপে যে দোয়া করইন আওলাদ অকলর লাগি, এই দোয়া আল্লার গেছ থাকি ফিরিয়া আয় না, এই দোয়া কবুল হয়, হয়, হয়।